สวัสดีจ้าพี่น้อง มื้อนี้นิกก็มาย่างในป่าอีกแล้วเด้อจ้า มาสำรวจเห็ด แต่ว่ามาพ้อหมากไม้ป่า อุ้ย งามคักพี่น้อง ถ้าดูด้วยตาจริงๆ นี่เนาะ เป็นปุ่มเป็นปุ่มอยู่เด้อจ้า เห็นบ่ อันมันก็อยากมืดจักหน่อยนะจ้า อันนี้นิกบ่รู้ว่ากินได้บ่ได้เด้อจ้ะพี่น้อง แต่ว่าสวยงามมากค่ะ เราชมกัน คนกินบ่ได้ก็ได้เป็นอาหารให้นกเนาะค่ะเนาะ เห็นไหมคะ ต้นมันเป็นพุ่มทรงต้นโพธิ์เลยเด้อจ้ะพี่น้อง แต่ว่าสวยมาก ทำให้นิกนึกถึงหมากแงวบ้านเฮาไหมพี่น้อง ไม่แงวบอกพวกนี้ ออนซอนบ่จ้า ออนซอนบ่